안녕하세요. 여초군 이건설입니다. 오늘은 동생과 하루 종일 겨울에 뗄 장작을 폈습니다. 오늘따라 바람이 거세게 불었지만 땀이 나지 않아 좋았죠. 제 영상을 보시는 분들께서 제 목소리만 나오고 모습이 나오지 않는다 하시는 분들이 계십니다. 그것은 제가 직접 영상을 촬영하기 때문으로 이해해 주시고, 오늘은 어설프겠지만 장작을 패는 저의 모습을 잠시 보여드리겠으니 실망은 하지 마세요. 매년 이때 한 번 장작을 패는데 해가 갈수록 일이 쉽지는 않거든요. 이렇게 많은 나무를 땔감으로 만드는데 도박 이틀이 걸렸습니다. 이것으로 겨울 땔감 준비는 마친 듯 합니다. 자, 다시 시작.